ఈ రోజే డౌన్లోడ్ చేయండి. మీ ఫేవరెట్ షోస్ చూడండి. హలో మేడం, నమస్తే. మీతో పని పడింది. పనేంటి మేడం? కిడ్నాపర్, రాబరీయా? మర్డర్. మీరు చంపాల్సింది పోలీసోడిని. ఏమంటున్నారు మేడం? పోలీసుని చంపాలా? అవును, ఒక ప్లేస్కి తనని వెంట పెట్టుకొని వస్తాను. మీరు ఆ అబ్బాయిని అటాక్ చేయండి. నేనొక వైపు, నేను తీసుకొచ్చిన పర్సన్ ఇంకొక వైపు పరిగెడతాం. ఇద్దరు ఆ పర్సన్ని పొడిచి చంపేసి మెడలో ఉన్న చైన్, చేతిలో ఉన్న ఉంగరాలు తీసుకెళ్ళండి.